By oneself, 혼자서 외로이 그런 뜻이죠. 나 홀로 지배할 때 By oneself와 같은 뜻입니다. 그 밑에 예문을 보시면요. Have a share by himself 해가지고. 그렇죠? 혼자서 그런 뜻입니다. 우리는 By oneself라고 하는 것은 혼자서라고 하는 내용이니까 바이 자신이 혼자서 외로이 지내고 있는 장면입니다. 이제 설악산 흔들과의 연상 됐나요? 바이 자신이 외로이 있습니다. By oneself, 느끼시면서 혼자서 홀로이 외로이. By oneself, 혼자서.